떠오르는 태양을 맞이하며 시 강사랑 낭송 김남고 인연이라는 만남으로 시작된 당신과 나의 사소한 삶이 참으로 귀한 보물이 되고 말았습니다. 세상에 하찮은 인연 없고 가치 없는 물건 없듯 내가 당신을 그리워하는 시간 또한 헛되지 않았습니다. 모래알 같은 그리움이 추억이 쌓여 따뜻한 가슴을 가진 당신의 숨소리를 들을 수 있으니까요. 당신은 고운 비단옷 갈아입고 사랑 고백을 합니다. 그대의 사랑 고백을 용기 있게 받겠습니다. 내 품에 당신이 있다는 건 참 아름다운 삶이겠지요. 하루는 행복을 꿈꾸고 꿈꾸는 하루는 내일입니다. 당신이 나의 숨입니다. 고맙습니다. 코로나19를 극복하며 다시 새로운 얼굴 보여주는 태양이요. 이민년 검은 호랑이의 기세로 좀 더 당당하게 좀 더 숨처럼 귀하게 당신을 맞이하겠습니다. 우리 엄마 시 강순호 낭송 박영희 아이야 허리 좀 파헤봐봐라 거기 거기다 밤새 끙끙 앓으신 우리 엄마 중년이 되어보니 이제야 알 것 같습니다. 삶의 무지갯빈 무게만큼이나 뼈마디 마디가 아프다고 외칩니다. 오늘도
비가 오려나. 우리 엄마 넋두리. 내 고향 시 기영서 낭송 최명자 덕산에 하늘을 붙잡고 수채화처럼 펼쳐지는 드넓은 들판에 가을을 뿌린다. 풍요와 갈매빛이 쑥부쟁이 꽃을 피웠고 낙동강 찬바람 느닷없이 볼을 때릴 때 마을은 옹기종기 골마다 정이 피어오르고 어렴풋이 스쳐간 옛사람이 그리워진다. 나는 보았다. 두 눈으로 뚜렷하게 보았다. 고향이 변하는 것을 다 떠난 들녘마다 태양광 시설과 축사뿐 그래도 내 고향은 풍향 잊을 수 없는 날 시 김국현 낭송 박람수 햇살에 부시도록 낙엽의 꽃이 되어 피는 날 한입 두입 품은 하늘은 젖어있는 입술이 푸른 미소가 되어 뭉게구름 짊어지고 한없이 높아져간다. 한길가 코스모스 수줍어하는 수처녀처럼 붉으스름한 얼굴로 꼬리 흔들어대며 살랑거리는 소리에 애간장 녹아내리는데 술래잡기 놀이에 정신 놓은 구추 잠자리들은 세월 가는 줄 모른다. 가로수 벤치에 앉은 노신사는 떨어지는 낙엽 소리에
눈시울 적시며 무겁게 그러운 발자국을 추억의 자리에 묻어둔 그리움이 곱게도 연그러간다. 이별의 진홍구 시낭송 김낭구 간밤 울음소리 슬피 하더니 무예인가 명지 끝에 쓱 들숨을 가슴에 가두고 날숨을 허공에 토해내는데 그래도 빠지지 않고 채워지지도 않는 허전함과 뻑뻑함의 불완전한 공존이 하늘을 날도인다. 먼 동이 공기의 냄새에 배어나오고 열두자 깊이의 우물 곁에 철푸덕 앉아버린 목두거리 괜스레 하늘과 끊어진 두레방만 원망하였던다. 편히 잘 가서 아직은 당신을 갈망하는 내 목소리 답해줄 수 없는 외길이도이다. 가슴에 쌓인 한숨 감은 눈꺼풀 이외에 촘촘히 올려두었다. 이름 없는 먼 곳에 닭걸랑 무거운 내 이야기로 풀어버리고 저만치 마중 나오니 웃음 흘리며 손 내밀거든 기쁘게 두 손 잡고 반겨 가구리 잘 가서 편히 자 여명 시 김선모 낭송 박영애 허공 속에 발광하던 소요가 달빛 가지에 걸려 고요한 밤 바람 소리도 잠이 들었다. 바람에 날려
떠들썩한 현실은 창밖에서 부서지고 이상은 꿈속에서 헤맨다. 어둑 새벽을 박차고 일어난 참새 소리가 날아와 잠든 봉창을 두드린다. 밤안개에 묻혀야 했던 고요가 갓발기 창가에서 눈을 비비며 창문을 연다. 뒤늦은 고백 시 김수용 낭송 최명자 휘파람새 구슬프게 울던 그날 밤 당신이 떠난 후 여울 목가의 꽃장 포는 점점 시들어 생을 다하고 말았습니다. 고백 못한 애절한 사연 마음속에 간직한 채 시린 이별을 맞았기에 세월이 흐르고 중년의 나이가 되어도 그리운 마음은 더욱 깊어만 갑니다. 만날 수는 없어도 그대 향한 사랑은 변함이 없습니다. 눈 덮인 자작나무 아래 뒤늦은 고백은 설익은 입맞춤 속에 잊혀지고 말았습니다. 쓸쓸한 자작나무 숲에 오늘도 한방눈이 내리고 있습니다. 여름밤의 폭우 시 김윤수 낭송 조한직 잠재된 서름의 구역질인가 휘몰아치는 바람 따라 서러움 가득 안고 눈물 흘리는 너
서러워서 칼날 같은 빛으로 번쩍 우르르 꽝꽝 천지를 쾌벽하는 소리 지르며 울다가 웃다가 통곡한다. 서러움이 찾아들면 논두길 개구리 슬피 노래하고 풀숲에 숨어있던 풀벌레 연약한 몸으로 울어댄다. 먹구름 부끄러워 바람 따라 콘두박질하고 어둠에 숨어있던 해님이 빼꼼히 고개 내밀 때 긴장했던 돼지는 긴 숨으로 토악질을 멈추고 자연을 어우르며 연초록 세상을 끌어안는다. 볕이 좋아 걸었다. 시 김정섭, 낭송 박남수. 가을 볕이 좋아서 바람도 나도 그렇다. 옷자락을 적신 고운 햇살 그리운 색깔로 실을 만들어 그대와의 거리만큼 늘어진 거미줄에 걸어놓는다. 가을 볕이 좋아서 나를 말린다. 상처난 아픔을 그대 미소의 빛으로 보듬어 본다. 파란 하늘과 새털 구름 아래 빨간 고추가 익어간다. 하나의 빛이 되어 어둠이 영명으로 돌아오는 날 그리운 추억을 별들에게 보내고 가을 빛이 좋아 나는 걸었다. 불타는 달력에 익어가는 노을에서 당신을 기다린다. 그대 사랑하는 마음. 겨울나무 시 김정윤 낭송 박영애. 세월의 톱니바퀴에 가이가리 낡은 숲이 자락을 훈장처럼 걸치고 속살 파고드는 칼바람에 비틀거리며
달빛에 쓰러진 발가벗은 그림자를 받고 서서 봄, 여름, 가을 비 한 방울 흘리지 않고 떨어져 나간 그 많은 이별을 감내하고 달아버린 연골, 휘어진 팔을 흔들며 마지막 남은 잎새의 이별을 배웅하고 있다. 한평생 자식만을 위해 살아온 눈물로 얼룩진 어머니의 상 같은 인생사를 순리에 순응하는 것이라며 숙명처럼 여기고 삶의 희망으로 찾아올 봄을 기다리며 차디찬 겨울을 버티고 서 있다. 이별 아닌 이별 시 김혜정 낭송 차명자 세월이 흘러가도 잊히지 않을 그리운 이름 하나 오늘도 바람결에 담겨오는 질긴 인연 가슴으로 움켜쥐고 멍울진 눈물 속에 미련 섞인 투정을 담습니다. 한 마리 길 잃은 새처럼 세상을 향해 떠도는 아물지 않은 상처는 지친 날갯짓으로 슬프지만 누더기 같은 망토자락에 새빵살이 하듯 소망을 걸칩니다. 바람 찬 날 낮은 언덕에 올라 그리움의 허리 서럽게 껴안고 연두빛 속에 담긴 창백한 수채와 하늘 끝 시린 푸름에 걸어두고 이별 아닌 이별의 넋두리 풀어 내립니다. 2년의 꽃 시 김희선 낭송 김남구 연두빛 원피스를 입고
넓은 세상 속으로 첫 발을 내디디던 날. 새하얀 찔레꽃 같은 환한 웃음이 걸어둔 빗장 틈새를 비집고 가슴 안으로 안겨 들었다. 끊어내지 못한 꿈은 현실이 벽에 갇혀버리고 초점 잃은 청춘의 꽃은 하염없이 쓰러져 갔다. 뜨거운 여름날에도 시린 손발 그대 가슴 속에 묻고서야 비로소 단잠을 잘 수 있었다. 사시사철 푸른 잎으로 내 곁을 지켜준 그대 고마워. 새로운 시작을 해처럼 시 김희영 낭송 박영애 노을이 빛나는 것은 어둠이 곧 시작되고 밤을 지나 새벽에 돋는 해가 찬란하기를 위한 준비입니다. 길고 추운 얼음꽃 피는 계절을 지나 둔덕에 파란 잎새 피어오르는 시절이 오기까지 또 수많은 인내와 오래 잠과 환경들이 지나갑니다. 좁고 어두운 길을 통과할 때마다 버팀목이 되어주는 심장에 묻어둔 홀로 존재하는 별 하나. 그 별빛을 따라 좁은 길을 통과합니다. 아침 햇살은 빛나게 퍼지고 또 새롭게 시작하는 오늘을 마주하며 새로운 시작을 여는 햇살과 마주합니다. 2월을 보내며 시 박기만 낭송 박남수
봄이야. 기다리지 않아도 때가 되면 찾아오지만 지나간 내 나이는 돌아올 줄 모르고 오늘도 매화 가지는 힘차게 봄을 밀어 올리는데 헌칠했던 이마에는 세월 자국만 늘어섰다네. 앞산 구름은 바람 따라 떠들고 햇살 아래 조는 새는 시간 가는 줄 모르는데 2월 작은 달 탓하는 겨울은 녀석 해놓은 일 없다며 한숨부터 쉰다네. 사랑하는 음악 회원 여러분, 시 박기수, 낭송 최명자. 오소서, 나의 사랑하는 고운님들. 오늘은 회원님들과 식사도 하고 함께 노래도 불렀다. 휘황찬란한 무대가 아니더라도 우리 회원님들과의 추억은 어느덧 4년이라는 세월이 흘러갔다. 피 한 방울 안 섞인 지인들이지만 서로 반겨주고 토닥토닥 아껴주는 데는 절로 고개가 숙여진다. 언제까지나 변하지 않는 우리들의 끈끈한 우정이 항상 뜨겁게 불꽃 같은 사랑으로 이어지기를 간구한다. 사랑하는 음악 회원님들, 만수무강을 기도합니다. 모닝 커피 한 잔, 시 낭송 박영애. 아침 커피 한 잔 속에 세상사 이야기 다 담아 있다.
커피 향이 은은하게 퍼지면 이야기 보따리 풀어내고 기분에 따라 커피 향이 달라진다. 누군가는 달달하며 부드럽고 누군가는 씁쓸하고 텁텁할 수 있지만 그 한 잔 속에 삶의 희로애락이라 다 녹아있다. 커피 한 모금으로 지난 밤사이 불편했던 마음을 마셔버리고 또 한 모금으로 사랑할 수 있는 마음을 마신다. 진한 커피 한 잔 속에 하루를 살아갈 수 있는 희망을 담는다. 누군가 너무 그리워질 때 시 백승훈 낭송 조한직 누군가 너무 그리워질 때 어둠도 하얗게 밝혀 눈앞에 반짝이는 반딧불 상상의 춤을 춥니다. 누군가 너무 그리워질 때 허물어진 초가집 세월만 쌓여 무너진 대들보 갈라진 마음으로 어느 곳에서 서성이는지 마음을 보낸다고 다 받아준다면 비치기는 검투사 죽음의 결투 난무하고 이런 그리움 없었겠지만 받아주지 않는 마음 이해한다는 거짓 몸짓으로 이미 마음은 나를 떠나 그대의 그림자 뒤에서 서성이는데 그리움을 가질 수 있다는 행복한 상상으로 저만큼이나 앞서가는 마음 오늘도 열심히 따라갑니다.
사계절 시 사방천 낭송 참하슬 봄이 오면 죽은 나무 꽃 피고 파릇파릇 잎 돋아나 생기가 감돌아 좋은 계절이다. 여름 되면 녹음방초 실록이 무성하고 푸른 향기 풍겨오면 청춘은 즐거움을 더해준다. 가을이 오면 오곡이 물어이고 황금 벌판의 가을 바람은 추수하는 농부 춤을 추게 하고 웃음꽃이 만발한다. 겨울을 맞이하면 오색 단풍 찬바람에 지천을 오가며 백설이 날리면 떨고 있는 앙상한 나무는 봄을 기다린다. 인생은 황혼만 향하여 쉬지 않고 달려간다. 가을날 중년 시 서성노 낭송 최명자 연두색 새싹이 꽃보다 더 곱더니 햇살 받은 잎새마다 물기 흠뻑 머금고 푸르름 더하며 요동치는 젊음이여 화사한 꽃술 사이 벌나비 잦아지네 그리 쉽지 않던 여정과 깊은 고뇌 지나 꽃잎 치고 열매 맺고 고운 단풍 자락 휘감더니 무서리 맞으며 한이 두이 떠나가네. 거친 껍질 사이 찬바람 스쳐가고 삭풍이 앙상한 가지 흔들고 늦가을 문턱에 홀로 선 나그네요. 미련이 남았거든 한바탕 울어보고 고단한 여정 발목 잡아도 때로는 피하고 때로는 툭툭 차버리고 남은 길 미소 가득 머금고 한때기밭
소둘 시 서준서 낭송 김낙구 텃밭을 일군 지 봄이 세 번 지나고 올해는 새로운 식구들이 많이 늘어나면서 앞다투어 잎이 크고 꽃이 피어 하루도 잠잠한 날이 없다. 텃밭에 등록이 되기만 하면 저마다 원조라고 우기고 있지만 오이는 모종으로 온 지 얼마 안 됐고 가지는 전입신고 후 보랏빛 꽃을 뽐내고 고구마는 귀화하여 줄기로 영역을 넓히고 양배추는 상처에 붕대를 감듯 겹겹이 싸매고 누워있고 쑥갓은 휘저어 다니며 냄새를 풍기고 실을 틔워 싹으로 크는 열무는 토박이라고 날을 세우고 있다. 명단에 올라있지도 않은 새뜨기와 명아주, 개망초는 호미가 잠깐 쉬기만 해도 한 뼘씩 쑥쑥 자라며 수건 쓴 아짐의 눈치만 본다. 사랑하는 아들에게 시 성경자 낭송 차명자 그 무엇과도 바꿀 수 없는 아들아 언제나 너의 미소는 단단한 얼음장도 녹일 만큼 따뜻했고 딸처럼 때로는 친구처럼 부모의 마음을 헤아릴 줄 아는 너는 눈송이처럼 눈부신 존재란다. 한 가정의 가장이 되는 아들아 행복하다는 이야기를 늘 하는 너 아내의 좋은 점을 늘 말해주는 너 힘들어도 함께라서 좋다고 늘 말하는 너 늘 부모에게 감사하다고 말해주는 너 역시 잘 컸구나 싶다. 때로는 힘들 때 엄마에게 응석도 부리면 좋겠구나. 지금 이 순간 고요한 가을빛처럼 마음에도 사랑과 믿음으로 잘 살기를 바란다. 영원히 너를 응원할게. 세상에 하나뿐인
엄마가 내 마음에 피어난 장미처럼 시 손혜진 낭송 조한직 푸른 장미의 신선함과 풋풋함이 나의 가슴 속 가득 피어올라 넓고 넓은 바다를 향하고 깊고 깊은 호수를 향하고 높고 높은 산과 하늘을 향하여 우리 모든 행복의 날을 노래하네요. 푸른 바다 위의 하얀 파도처럼 희원스레 마음을 다스리는 파란 장미의 영롱함에 놀란 심장이 두 눈을 모이고 한참을 머무르게 하는 잠빛 저 높은 창공의 새털처럼 하얀 양떼구름에 가리워져 가끔씩 햇살에 부신 푸른 수망의 겨운 하늘빛 그 신선함에 끝없이 머무르고 싶은 내 마음의 반영 대기를 벗어난 우주의 빛처럼 거기서 내려다본 지구의 온순함이 가져다주는 푸르른 생기처럼 모든 물질의 시작과 끝처럼 찰나 속 순회하는 파란 심성을 나도 닮아가고 싶네요. 걸어라 시 송군주 낭송 차명자 걸어라 산길도 숲길도 인도도 걸어라 걷는 게 너의 마음을 걸음이 너의 건강을 손으로 지었다 손으로 폈다 걸으라고 걸었다고 살아있다는 움직임, 살아가는 생명의지 걷고 걸어서 움직이고 움직여라
멋진 맛을 내는 삶. 시송용기 낭송 박영애. 태양과 자연 속에 숨을 쉬는 아름다운 꽃을 닮은 인생처럼 내 삶을 펼쳐본다. 말없이 흘러가는 세월 따라 불가마 속 온기처럼 숙성되는 삶은 내 인생을 겸손하게 한다. 자연과 더불어 살아가고 자연 속에서 익어가는 삶, 오랜 숙성으로 완성된다. 아름다운 꽃처럼 향기 내며 세상을 환하게 비추고 멋진 맛을 내는 삶을 살고 싶다.